హాయ్, నా పేరు అమర్. మీరు చూస్తున్నది అమర్ ఫార్మర్ జంక్షన్ యూట్యూబ్ ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈరోజు మనం చూస్తున్న ట్రాక్టర్ వచ్చేసి పవర్ ట్రాక్ 439 డిఎస్ ప్లస్ గురించి అయితే తెలుసుకుందాము. ట్రాక్టర్లో ఉన్న ఫీచర్లు వచ్చేసి డీజిల్ సేవర్ ప్లస్, హై కెపాసిటీ లిఫ్ట్, హబ్ రిడక్షన్ అంటే జాయింట్ యాక్సిల్ టైప్ వస్తుంది. ఎక్స్ట్రా పవర్, ఆయిల్ ఇమర్స్డ్ బ్రేక్స్, డ్యూరా క్లచ్. బండి ఫ్రంట్ నుంచి లుక్ వైడ్గా ఇలా ఉంటుంది. కంపెనీ నుంచి ఫిట్టెడ్ అయిన హెవీ డ్యూటీ బంపర్ అయితే ఉంటుంది. బంపర్ చూడడానికి సూపర్ లుక్గా ఉంటుంది. ఇంజిన్ గురించి తెలుసుకున్నట్లయితే పవర్ట్రాక్ ఇంజిన్ అయితే ఇచ్చారు. దీని సిలిండర్లు వచ్చేసి 3 సిలిండర్లు. హార్స్ పవర్ వచ్చేసి 41 హెచ్పి హార్స్ పవర్ వచ్చేసి ఉంటుంది. దీని సీసీ వచ్చేసి 2340 సీసీ ఉంటుంది. గేర్స్ విషయం అదేవిధంగా గేర్ బాక్స్ రకం వచ్చేసి కాన్స్టెంట్ మెష్ టెక్నికల్ గేర్ బాక్స్ అయితే ఉంటుంది. సింగిల్ డయాఫారం క్లచ్ అయితే ఉంటుంది. 8 గేర్లు ముందుకు, 2 గేర్లు వెనక్కి అయితే ఉంటున్నాయి. అదేవిధంగా టైర్స్ విషయానికి వచ్చేసి 13 అయితే బ్యాక్ టైర్, ఫ్రంట్ వచ్చేసి 6 టైర్లు అయితే ఉంటాయి. అదేవిధంగా దీని హైడ్రాలిక్ విషయానికి వచ్చేసి వెయిట్ లిఫ్ట్ కెపాసిటీ వచ్చేసి 1600 కేజీలు అయితే ఉంటుంది. 3 పాయింట్ లింకేజ్ అయితే ఉంటుంది. 2 లెవెల్ ఆటోమేటిక్ డెప్త్ అండ్ డ్రాప్ కంట్రోల్ అయితే ఉంటుంది. అదేవిధంగా పీటీఓ విషయానికి వచ్చేసి 540 పీటీఓ అయితే ఉంటుంది. హబ్ రిడక్షన్ అంటే ఇది. హబ్ రిడక్షన్ ఈ మధ్య పత్తి, మిర్చి పొలాల్లో వ్యవసాయాలు చేయడానికి ట్రాక్టర్లు అయితే వినియోగిస్తున్నారు. వాటిల్లో ఈ సిస్టమ్ అనేది ఎక్కువగా యూజ్ అవుతుంది. అదేవిధంగా ఈ ట్రాక్టర్ కొలతలు వచ్చేసి ట్రాక్టర్ మొత్తం వెయిట్ వచ్చేసి 1850 కేజీలు అయితే ఉంటుంది. వీల్ బేస్ వచ్చేసి 2060 ఉంటుంది. గ్రౌండ్ క్లియరెన్స్ వచ్చేసి 375 అయితే ఉంటుంది. సైడ్ నుంచి లిక్విడ్కి ఇలా ఉంటుంది. అదేవిధంగా స్టీరింగ్ విషయానికి వచ్చేసి పవర్ స్టీరింగ్ అండ్ మాన్యువల్ స్టీరింగ్, 2 స్టీరింగ్లు అయితే ఆప్షనల్ ఉన్నాయి. పీటీఓ లివర్, పీటీఓ వచ్చేసి 540. అదేవిధంగా డీజిల్ ట్యాంక్ కెపాసిటీ వచ్చేసి 50 లీటర్ల డీజిల్ ట్యాంక్ కెపాసిటీ అయితే ఉంటుంది. బ్యాటరీ వచ్చేసి సైడ్ మౌంటెడ్ బ్యాటరీ. ఫ్రంట్ యాక్సిల్ వచ్చేసి హెవీ డ్యూటీ ఫ్రంట్ యాక్సిల్. దీని ఇంజిన్ వచ్చేసి పవర్ట్రాక్ ఇంజిన్ ఆర్పిఎం వచ్చేసి 2000 ఆర్పిఎం అయితే ఉంటుంది. అదేవిధంగా కేర్ అనే ఆప్షన్ అయితే పవర్ట్రాక్ ట్రాక్టర్లో ఎక్కువగా యూజ్ అవుతుంది. బండి సైడ్ నుంచి లిక్విడ్గా ఇలా ఉంటుంది.